الحمد لله والصلاة والسلام على رسول الله. ރިވެތި އަޚްލާގު ފުރިހަމަ ކޮށްދެއްވުމަށްޓަކާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފޮނުއްވުނީ އެކަލޭގެފާނުގެ އުއްމަތަށް. އަދި ހަމަ އެހެންމެ އަޅުގަނޑުމެންނަށް އެންމެ ރިވެތި އަޚްލާގު ދަސްކޮށްދެއްވީ ވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އެކަންތައްތައް އަދި އެންމެ ފުރިހަމަޔަށް ދައްކުވާ ދެއްވީ ވެސް އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އެކަލޭގެފާނު ދެއްވާފާވާ ވަރަށް ބައިވަރު އިރުޝާދުތައް އެބަހުރި. އަޅުގަނޑުމެން އޭގާ ގަދަޔަށް ހިފަހައްޓާފި ކަމަށް ވަނީނަމަ، އަޅުގަނޑުމެންގެ ކިބައިން ނުވަތަ އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ ދިމާވާ ވަރަށް ބައިވަރު ނޭދެވޭ ކަންތައްތައް ރަނގަޅުވެގެން ދާނެ. އެގޮތުން އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފާވާ އެއް ޙަދީޘް ބަސްފުޅެއް އެއީ، من كان يؤمن بالله واليوم الآخر فليقل خيرا أو ليصمت. ޤިޔާމަތް ދުވަހާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އީމާންވާ މީހެއް. من كان يؤمن بالله واليوم الآخر، ޤިޔާމަތް ދުވަހާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އީމާންވާ މީހެއް، އެމީހެއް ހެޔޮ ބަސް ބުނާހުށި ކަމެއް. އެމީހެއް ހެޔޮ ބަސް ބުނާހުށި ކަމެއް. އެހެން ނޫންނަމަ އޭނައަށް ހެޔޮ ބަހެއް ނުބުނެވޭ ކަމަށް ވަނީނަމަ ހަނު ހުންނާށޭ އޭނަ. އޭނަ ހަނު ހުންނާށޭ. އެކަލޭގެފާނު މި ބަޔާންކޮށްދެއްވަނީ، އަބަދުވެސް މަސައްކަތްކުރާށޭ ތިބާގެ ދުލުން ހެޔޮ ބަސްތައް ބޭރުކުރުމަށްޓަކާ. އަބަދުވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަތިން ހަނދުމަކުރާށޭ. ބޭކާރު ވާހަކަތައް ދައްކާ ނަހަދާށޭ. އެކަލޭގެފާނު އިރުޝާދު ދެއްވަވަނީ. އެހެންވީމަ، އަޅުގަނޑުމެން ވިސްނާލަންވީ، މިއަދު ހަގީގަތުގަ ދޭދޭ ފަރުދުންގެ މެދުގަ ގިނައިން ޖެހޭ މައްސަލަތައް މި އޭގެ ސަބަބަކަށް ވެގެން މި އަންނަނީ އަޅުގަނޑުމެންގެ ދެކެވޭ ވާހަކަތަކުގެ ސަބަބުން. އެކަކު އަނެކަކަށް ދެކެވޭ ވާހަކަތަކުގެ ސަބަބުން އޭގެ ނުބައި ނަތީޖާތައް ނުކުމެގެން މި އަންނަނީ. އެހެންވީމަ، އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ބަޔާންކޮށްދެއްވަނީ، ޤިޔާމަތް ދުވަހާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އީމާންވެ ހުރި މީހެއް، ﷲ ތަޢާލާ ބައްދަލުކުރުމަށް އެދޭ މީހާ، އޭނަ ހެޔޮ ބަސް އަބަދުވެސް ބުނާށޭ. ހެޔޮ ކަންކަމަށް އަބަދުވެސް ގޮވާލާށޭ. އެހެން ނޫންނަމަ، އެކަމަށް އޭނާ ނުކުޅެދުންތެރިކަމަށް ވަނީނަމަ، އޭނާ އެކަމަށް ނޭދޭ ކަމަށް ވަނީނަމަ، އޭނާ ހަނު ހުންނާށޭ. އެހެންވީމަ، އަޅުގަނޑުމެން މި އިރުޝާދުގަ ވީހާވެސް ގަދައިން ހިފަހައްޓަންވީ. އޭރުން އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ، އަޅުގަނޑުމެންގެ އެކުވެރިން، ނުވަތަ އަޅުގަނޑުމެންގެ އަދާވަތްތެރިކަން ފާޅުކުރާ، އަޅުގަނޑުމެންނާ މެދުގަ އަދާވަތްތެރިކަން ފާޅުކުރާ މީހުން ވެސް އެމީހުންނަށް ރިވެތި މިސާލެއް ފެނިގެން ދާނެ މި އިރުޝާދުތަކުގަ އަޅުގަނޑުމެން ގަދައިން ހިފަހައްޓާފި ކަމަށް ވަނީނަމަ. ދުޢާއަކީ އަޅުގަނޑުމެންނަކީ މިފަދަ އިރުޝާދުތަކުގަ ގަދައިން ހިފަހައްޓާ، އެއަށް ޢަމަލުކުރުމުގެ ހެޔޮ ތައުފީޤު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފައިވާ ބައެއްކަމުގަ ވުން. وسبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، ونستغفرك ونتوب إليك.